హైదరాబాద్ ఉప్పల్ బగాయత్లో ఉద్రిక్తత నెలకొంది. తెలంగాణ రక్షణ సేన తలపెట్టిన భూపోరాట సభను పోలీసులు అడ్డుకున్నారు. ఉప్పల్ బగాయత్లో అనుమతి నిరాకరించడంతో మేడిపల్లి చెంగిచెర్ల వద్ద సభ నిర్వహించాలని కవిత నిర్ణయించారు. అయితే అక్కడ కూడా పోలీసులు సభను భగ్నం చేసేందుకు ప్రయత్నించడంతో తెలంగాణ రక్షణ సేన కార్యకర్తలకు పోలీసులకు మధ్య తోపులాట జరిగింది. ఈ క్రమంలో అక్కడ ఉద్రిక్త వాతావరణం ఏర్పడటంతో పోలీసులు కవితను అరెస్టు చేసి స్టేషన్కు తరలించారు. बिटू को वाड़ दे बिटू मेला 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 कोनी वाड़ दे बिटू पसोला का सरकारी रोजगार